축복이고 감사한 일인지 모르겠습니다. 私と私の奥さん、私の妻をこの場所に導いてくださり、皆さんと共にこのこの教会で礼拝捧げることができたことがこれほど大きな祝福か分かりません。 왜냐하면 여러분의 찬양 속에서 성령님께서 살아서 우리 가운데 운행하시는 것을 제가 느낄 수가 있었습니다. 私たちの賛美の中で聖霊様が生きて働いていることを私は実際体験しました。 이 시간에 この時間、 우리가 마음문을 활짝 열어서 私たちの心の扉を開いて 하나님께서 내려주시는 놀라운 말씀과 神様が与えてくださる驚くべきその御言葉と 그 주님의 사랑 主の愛を 성령님 안에서 우리가 경험되기를 바랍니다. 聖霊の中で体験できますように願います。 우리가 어떻게 하면 행복해질 수 있을까요? 私たちがどうすれば幸せになるんですか? 한국 사람들은 韓国では 5가지만 가지고 있으면은 행복하다고 오복을 알고 있습니다. 5つだけ持っていれば幸せになると言って幸福っていうふうに言うんですね。 그래서 제일 첫 번째는 はじめは 오래 사는 것입니다. 長生きすることです。 두 번째는 2番目は 부자가 되는 겁니다. 金持ちになること。 세 번째는 3番目は 건강하고 평안하게 사는 健 겁니다. 康で平安に生きることです。 네 번째는 4番目は 선을 베풀어서 남에게 덕을 쌓는 일. 善を行って他の人にその善を積むことです。 다섯 번째는 5つ目は 하나님께서 하늘에서 나에게 주신 그 천수를 살다가 다 끝까지 잘 살다가 죽는 겁니다. 天が与えたその命をすべて全部尽くして天に戻ることであります。 그런데 일본 컬처는 복을 몇 개라고 생각하는지 잘 모르겠어요. 日本の文化では祝福がその福が何個あるか分かりませんが 혹시 여러분 가운데서 皆さんの中で 한국 사람들은 오복을 말하는데 韓国では幸福って言って5つを言うんです 일본 ね。 사람들은 어떤 복을 말하는 거 있는지 혹시 아시는 분 日本 계시면 ではどういう福を言うかご存知である方いますか? 손 좀 들어보세요. ちょっと手を挙げて 그래서 좀 말씀 좀 それ 해보실래요? で語ってくだされば嬉しいです。 아, 그런 게 잘 없나 보죠? そういうのあまりないんですか? 제가 어떤 예배 드리기 전에 어떤 분에게 여쭤봤어요. 私が礼拝捧げる前にある方に尋ねました。 그랬더니 두 가지를 말씀하시더라고요. 2つを教えてくださったんですね。 하나는 それは 그 학이 1000년을 살듯이 鶴が1000年鶴が1000年生きるように 그리고 거북이가 10,000년을 また 살듯이 亀を万年生きるっていうことわざがあるんですよね。 오래 사는 것이 행복의 비결이다. 長生きすることが幸せの秘訣であると。 그리고 또 나를 낳아주신 부모와 할머님들 할아버지들의 계신 것이 감사하다. 이렇게 두 가지를 また 말씀하시더라고요. 私を産んでくださったその先祖がいることに感謝するという祝福をおっしゃってくださったんですね。 네. 그런데 참 우습기도 하지만 너무한 이야기 하나를 제가 해드리겠습니다. ちょっと面白いこともあるけどちょっと動画すぎるっていう話があったんですけどその話をちょっと紹介しますね。 이 이야기는 그 컴퓨터를 통해서 읽은 거기 때문에 제가 꾸민 것이 아니고 사실 있었던 이야기입니다. これはコンピューターで見た話なので私が飾ったことではなくそのインターネットであるリサーチしたものの結果です。 한국의 어떤 여대학생들에게 韓国の女子大学生たちに 설문을 조사를 했답니다. リサーチをしました。 그러면서 오복 외에 다른 한복을 더 갖기를 원한다면 さっき言ったその5つの祝福の以外にもう一つ与えられたいと願うなら 여러분들이 원하는 복이 한 가지가 뭡니까? 그렇게 질문을 했답니다. その一つあなた方が願うその一つは何ですかっていうことを質問したんですね。
그런데 거기서 여러 가지 답들이 나오는데 가장 많이 나온 답이 이겁니다. いろんな答えが出たんですけど、その中でも多く出した答えがありました。 그게 뭘지 궁금하시죠? それが何か気になりますよね。 이것이 바로 현대 여성들이 바라는 6번째 복입니다. それが現代女性が願う6番目の祝福です。 그것이 뭐냐면 それは 부모님과 시부모님들이 일찍 죽고 재산을 많이 남겨두는 것이라고 그럽니다. 親とまた姑側の親も早く亡くなって財産をたくさん残してくれること。 너무했죠? ちょっと度が過ぎるんですよね。 이거 제가 만들어낸 게 しかしこ 아니에요. れは私が作った話ではあります。 현대 젊은 여학생들이 가지고 있는 생각이에요. 現代の女性たちが持っている考えです。 그러나 예수님께서는 그렇게 말씀하시지 しかしイエス 않으셨습니다. 様はそのようにおっしゃらなかったんですね。 우리가 행복하게 될 수 있는 것은 私たちが幸せになれるということは、 우리가 무엇을 많이 소유했다고 오는 것도 아니고 私たちがたくさん所有した持ったっていうことでもなく、 또 우리가 오래 산다고 행복한 것도 ま 아니고 た私たちが長生きするから幸せになることでもあります。 또 우리가 모든 어떤 큰 업적을 남겼다고 그 사람이 행복한 것은 また私た 아니다는 ち 거예요. が多くの業績を残したから幸せになることでもありません。 그러면서 예수님은 8가지 복, 8복을 마태복음에서 말씀해 そ 주십니다. れでイエス様は8のその祝福を8つのその祝福を聖書を通して語ってくださっています。 그래서 그 8복을 가만히 연구를 해보고 잘 보면 祝福を研究してよく見たら 두 가지 큰 부분으로 나눌 수가 있습니다. 2つで大きく分かれるんですね。 한 부분은 1つの部分は 첫 번째서부터 네 번째까지의 축복이고 1つから4番目までの祝福です。 두 번째는 다섯 번째서부터 여덟째까지입니다. 5つ目から 8番目までです。 그 가운데서 첫 번째 부분에서는 무엇을 말씀하고 계시냐면 1つのパートの中で話していることは 우리가 하나님과 어떠한 관계를 맺으면 행복한가 하는 것에 대해서 말씀하고 있습니다. 私たちが神様とどのような関係を結ばれたら幸せになるかっていうところにポイントがあるんですね。 나중에 나오는 후반부 5째부터 8번째까지는 우리가 내 이웃들과 어떠한 관계를 맺으면 행복해질 수 있나 하는 맞다. 비결을 말씀해 주고 5 계십니다. つ目からのその話は私と隣人の関係がどのように結ばれたら幸せになるかということでポイントを置いています。 다시 말하면 もう一度話せば 행복은 幸せというのは 내가 무엇을 소유했다고 오는 것이 아니고 私が何かを持った所有したから来るのではなく 좋은 관계를 맺을 때 온다는 겁니다. 良き関係を結ばれるとき訪ねてこられるということであります。 그래서 이제 첫 번째부터 8번째까지를 제가 이제 여러분과 이제 말씀을 1つ目から 나누겠어요. 8番目の話を皆さんと一緒に分かち合いたいですね。 여러분이 제 말을 잘 들었는지 한번 더 질문해 보겠어요. 皆さんが私の話をよく聞いたかどうかちょっと質問しますね。 첫 번째서부터 네 번째까지는 누구하고의 관계라고요? 1つ目から4番目までは誰との関係ですか？ 누구하고? 네, 아주 잘 들으셨네요. よくお聞きになりました。 네, 하나님하고의 관계를 어떻게 맺는 것이 우리가 맺어야 될 올바른 관계인지에 대해서 하나, 둘, 셋, 네 가지로 말씀하고 계세요. 1つ目から4番目まで神様とどのような関係を結ばれなきゃならないかという話であるんですね。 그 첫 번째 방법은 その1つ目は 우리가 영적으로 가난해지면 私たちが霊的に貧しくなれば 행복하다는 거예요. 幸せになるということであります。 그러면 영적으로 가난한다는 것이 무슨 뜻일까? そしたら霊的に心の貧しいものっていうのは何ですか？ 그것은 내가 내 자신을 가만히 살펴볼 때 それは私が私自身をよく顧みてみた時 그동안 내가 하나님과 관계를 맺었던 영적인 관계는 낙제였구나라고 하는 것을 깨닫는 거예요. 神様と私のその関係は悪かったかなっていうことを悟ることであります。 그래서 나는 이제 완전히 낙제국이니까 잠깐만. 하나님께서 나를 붙잡아 주시고 도와주시지 않으면 나는 도저히 살 수가 없는 사람입니다라고 하는 걸 깨닫는 거예요. 私は本当に神様が逃げてくれなくて神様を助けてくださらなければダメだっていうことを気づくことであります。 그래서 하나님의
다스림 속에 나를 다 전적으로 맡겨드립니다 라고 하는 것이 영적으로 가난해진다는 뜻이에요. 神様のその支配の中で私のすべてを神様に委ねるってこと、それが霊的に貧しくなることであります。 그래서 오늘부터 우리 하나님께 모든 하나님 없이는 나는 살 수 없어요 라고 하는 그러한 맡겨드리는 그런 마음의 자세를 가집시다. これからは本当に神様にすべてを委ねるそのような心の姿勢を持って生きることを願います。 그러면은 そしたら 우리가 행복해져요. 私たちは幸せになります。 두 번째 길. 2番目です。 나의 죄를 진정으로 아파하면 행복해져요. 私の罪を本当に悲しむ者は幸いであります。 우리가 보통 나는 죄인입니다라고 생각은 잘해요. 私たちは普通、私は罪人ですとよく考えるんですね。 정말 나는 죄를 많이 짓고 살아라고 생각은 해요. 私たちは本当に罪をたくさん犯しているんだなということを思います。 그러나 내가 지은 그 죄를 그렇게 아파하지는 않은 것 し 같아요. かしその私が犯した罪に対してそんなに悲しんだり痛く思ったりはしないんですね。 이 시간부터 우리는 내가 지은 이 죄를 아파할 줄 알아야 되겠어요. これからは私が犯したその罪に対して痛んで本当に悲しむものになりたいと思います。 왜냐하면 내가 아파하면 내가 아파서 슬퍼서 울잖아요. 私が痛 아파하면 くて本当に悲しんで泣くなら 성령님이 도와주시는 거예요. 聖霊様が助けてくださいます。 성령님이 나를 만져주시는 聖 거예요. 霊様が私を触れてくださいます。 성령님이 나를 만져주시면 나는 너무 감격해서 그냥 우는 거야. 聖霊様が私を触れてくださるならば私たちは感動してただ泣くしかないですね。 정말 아파하고 성령님이 나를 만져주셨을 때 나는 나음을 얻습니다. 痛んで悲しんでいる時聖霊様が私を触れてくださり私は癒される体験をします。 내 아픈 마음이 치료를 받습니다. 私を痛みつけられたこの心も癒されるのであります。 그렇게 나음을 얻으니까 우리는 행복해지는 その 거예요. ように癒されるから私たちは幸せになるんですね。 세 번째로 3番目は 내가 연약해지면 행복해집니다. 私が弱になる弱くなれば幸せになります。 이게 무슨 말이냐면 これはね 사람들이 가끔 자기가 하나님인 양 거만하게 사는 사람들이 많아요. 自分が神様のように傲慢に生きる人はたくさんおります。 마음을 낮추어서 心を低くして 주님을 의지하고 사는 것이 神様を頼って生きるのが 행복의 비결이에요. 幸せの秘訣であります。 주님을 전적으로 의지하는 사람은 내 힘으로 살지 않고 하나님의 힘으로 살기 때문입니다. 100% 神様を信頼して委ねて生きる人は自分の力ではなく神様の力で生きることになります。 하나님의 힘으로 내가 살기 때문에 항상 나는 승리하며 사는 겁니다. 神様の力で生きるのでいつも勝利を得て生きるのであります。 그러니 어찌 그 사람이 행복하지 않을 수가 だ 있겠어요. からその人は幸せな人になることであります。 네 번째로 4番目は 의를 배고파하고 목말라 하면 행복해집니다. 木に植え乾くものは幸せです。 우리 인간들은요 죄를 지고 나쁜 일을 하면서도요 私たち人間は罪を犯して悪いことをしながらも 옳은 의로운 일을 할 때 오히려 기뻐해요. 正しいその木の正しいことを行う時もっと喜びます。 그러므로 だからこそ 의 자체이신 하나님을 늘 배고파하는 거예요. 木のその塊である神様にいつも植え乾くものになればいいんです。 그 의 자체이신 하나님을 목말라 하는 거예요. いい塊の神様に対して植え乾くものを持つんですね。 여러분 배고파 본 사람 있으면 손 좀 들어봐. 皆さん植えたことがある方いますか？手を挙げてみてください。 배고프면 눈에 뭐만 보여요? 植えてる時お腹空いた時に 먹을 目に 거 何が見えるんですか？ 먹을 것만 보이죠. 食べ物しか見えないんですね。 이제 우리는 하나님을 배고파할 줄 알아야 돼. 私たちが神様に対してその植え乾くその空いた心を持つのであります。 그래서 우리 눈에 보이는 거는 하나님만 보이는 거야. 私たちの目には神様しか見えないことですね。 그러니 우리가 행복해지지 않을 수가 없어. そしたらもう幸せになるしかないですよね。 우리가 의롭게 살게 돼. 私たちは木に植え替えて木で行うので木で生きるの
からです。 자, 이렇게 하나님과의 관계를 맺으면서 살면 このよ 행복합니다. うな神様の関係を結ばれる人は幸せです。 이제 후반부 5개, 4개를 얘기하고 あ 있어요. と4つを皆さんと分かっています。 후반부 4개는 누구와 좋은 올바른 관계를 맺으면 そ 되는 の 거라고? 後半のその関係は誰と関係をよく結ぶことですか？ 우리 이웃들과 올바른 관계를 隣 맺으면 人と正しい関係を結ばれるなら 그 사람은 행복할 수 その 있다. 人は幸せになります。 그러면 그 5번째 そ 행복은 した 뭐냐? ら5つ目のその幸せは何ですか？ 그것은 다른 사람을 자비롭게 대하는 거예요. それは相手を憐れんで接することであります。 나에게 잘못한 사람들이 있죠. 私に悪いことをした人がいますよね。 그런 사람이 있어요, 없어요? そういう人いますよね。 나도 나한테 잘못한 사람이 있어. 私にも私に悪いことをした人がいます。 나 그 사람이 누군지 말은 안 하겠어. その人が誰かを皆さんに教えません。 근데 그 し 사람 かしその人は 그 사람 생각만 하면 아주 그냥 이가 갈려. その人を考えたらもうイライラするんですね。 그런데 그 사람한테 내가 자비롭게 대하라고 주님은 し 말씀하세요. かしその人に対して神様は 나는 그거 하기 힘든 거 있지. それは私は本当大変です。難しいです。 내 힘으로는 못해. 私の力ではできません。 정말이야. 本当です。 내가 지금 못하기 때문에 너무 아파서 지금 우는 거야. 私が本当できないから悲しんで涙を泣いてるんです。流してるんです。 보세요, 내가 나에게 잘못하는 그 사람을 자비롭게 대하지 못하니까 내가 울잖아. 私が本当憐れを持って接することはできないので私は泣くしかないんです。 내가 진심으로 그 사람을 내가 자비롭게 대한다면 나는 지금 굉장히 행복한 말씀을 전할 수 있었을 거야. 誠に私がその人に憐れみを持って接することができるなら私は幸せなものになって笑いながらこのメッセージを伝えることができるんだと思います。 이제 우리는 모든 판단은 하나님께 맡겨드리는 거야. これからは全ての判断はただ主に委ねることしかできません。 그러면은 そしたら 내가 그 사람에게 자비를 베풀 수 있지요. 私がその人に対して憐れみを持って接することができます。 네가 남에게 자비를 베풀면 하나님의 자비를 네가 받는다. 그렇게 예수님 말씀하셨어요. あなたが憐れみの心を持ってその相手を接するならあなた自身も神様からその憐れみを受けると神様はおっしゃっています。 그리고 나에게 잘못한 사람에게만 자비를 베푸는 것이 아니라 나의 도움이 필요한 사람에게 또 자비를 베푸는 거예요. 私に悪いことをした人だけに憐れみを施すのではなくその必要が私に喜んでくれる人に対して憐れみをさ私に喜んでくれる人に対しても助けを求める人にも憐れみを持って接することであります。 여러분 성경에 나오는 사마리아 사람 얘기 아시죠? 皆さん聖書に出てくるサマリアの女に対してご存知ですよね。 한 사람이 산길을 걸어가고 있는 거 넘어가고 있는 거예요. サマリアの人に対しての話です。ある人が山の道をこう歩いていました。 근데 길을 가다 보니까 길에 누가 쓰러져 있어. こう道を歩いてみたらある方がその道端に倒れていたんですね。 어떤 사람이 도둑을 맞아가지고 다 뺏기고 얻어맞고 그래가지고 그냥 정신없이 누워 있는 거예요. 泥棒に遭われて本当に全てを奪われてまた叩かれてそこに倒れていました。 그때 이 사마리아 사람은 자기가 아이고 나도 여기서 있다가 잘못하면 도둑놈한테 맞겠다라고 하는 두려움도 있겠지만 そのサマリアの人は私もこういうふうに目に遭うかもしれないという恐れもあったかもしれませんが 나의 도움이 필요한 그 사람을 그냥 지나쳐가질 않았어요. 私の助けが必要なその人をただ見ないふりして生きることで言ったことではありませんでした。 이렇게 나의 도움이 필요한 사람을 도와주는 것이 私 자비를 の 베푸는 거예요. 助けが必要な人に憐れむ心を持って助けることもそのような幸せなものであります。 이렇게 남을 용서해주고 他の相手を許してあげて 나의 도움이 필요한 사람에게 자비를 베푸는 것. 私の助けを必要とする人に憐れむ心を持って接すること 그때 내가 행복해진다는 거예요. その時私は幸せになることであります。 6번째 비결. 6番目の秘訣です。 다른 사람들을 대할 때 他の人を接する時 마음을 깨끗하게 하면 행복하다는 거예요. 心を清くして接するなら幸せになります。 이 말은 무슨 말이냐면 この言葉は 진실로 대하라는 거예요. 真実を持って誠を持って接しなさいという意味であります。
어떤 사람은 가면을 쓰고 사람을 대해. ある人は仮面をかぶって接するんですね。 속으로는 안 그러면서 心の中ではそう思わないのに 겉으로만 하하하 外 이러는 側 사람. だけはーってやること。 그는 진실로 それは 다른 사람을 대하지 않는 거예요. 真実を持ってその相手を接することではありません。 그렇기 때문에 진정한 관계를 이웃과 맺을 수가 없어요. だからこそ誠のその関係を結ぶことができません。 그러므로 그 사람을 있는 그대로 だからこそその人をありのままの姿 나도 있는 그대로의 모습을 보여주면서 また私自身もありのままのその姿を見せて 관계를 맺을 때 그 その関係を結ぶとき 사람은 서로 행복하게 되는 거예요. その人はその相手はお互い幸せになれることであります。 7번째 7番目です。 싸우지 않고 喧嘩しないで 평화롭게 살면 행복해집니다. 平和を作って生きるなら幸せです。 예수님께서는 イエス様は 당신이 십자가를 지심으로 말미암아 自分自身が十字架につけることによって우리 つけられることによって 우리 모두를 다 하나님의 자녀가 되게 해주셨어요. 私たちみんなを神様の子供としました。子供としてくださいました。 다시 말해서 하나님과 나와를 화해시켜 주십니다. もう一度神様と私の関係を平和に作ってくださったんですね。 그리고 또 예수님이 십자가를 지심으로 말미암아 イエス様が十字架につけられることによって 다른 사람하고의 관계도 이렇게 나같이 살라고 화해를 시켜주신 거예요. 他の相手の関係にも私のようにその和解を作って生きなさいとして見せてくださいました。 그리고 예수님이 십자가를 지심으로 말미암아 イエス様が十字架につけられることによって 나와 내 자신과 편안한 私も 관계를 맺게 해주셨어요. 私自身との関係、平和な関係を作るようにしてくださいました。 이렇게 자신과도 평화하고 自分自身とも平和であるし 이웃과도 평화하고 隣人とも平和であるし 특별히 하나님과 特 평화를 누릴 別 때 神様とその平和を作ってくるとき 행복한 삶이 됩니다. 幸せの人生になります。 마지막 8째 最後の8番目です。 우리가 의를 위해서 핍박을 받으면 행복하다는 거예요. 私たちが義のために迫害を受けるなら幸せになるとおっしゃっています。 그러면은 아니 목사님 무슨 소리 하는 거예요? 僕先生何のことをおっしゃるんですか？ 아니 내가 지금 핍박을 받는데 어떻게 내가 행복해요? 私が迫害を受けるのにどうやって幸せになれるんですか？ 그렇게 반문할 거예요. そのように質問されるかもしれません。 그렇지만요. しかし 악한 세상에서 핍박을 받는 것은 悪いこの世の中で迫害を受けるということは 의로우신 하나님의 상급을 받을 전주곡입니다. 義なる神様のその報いを受けることであります。アメン。 우리가 지금까지 언급한 私たちが今まで皆さんに話した 8가지의 방법대로 살면 この8個のこの幸せの秘訣で生きるなら 우리가 행복해질 뿐만 아니라 私たちが幸せになることだけではなく 우리는 세상을 변화시키는 私たちは世を変化させる 소금과 빛이 될 수 있습니다. 塩と光になれます。 기독교인은 クリスチャンは 세상을 변화시키는 자로 불림을 받은 世 자들입니다. を変化させる変えることのために呼ばれた人であります。 우리가 하나님과 올바른 관계를 맺고 私たちが神様と正しい関係を結んで 이웃들과 올바른 관계를 맺고 살면 隣人とその正しい関係を結んで生きるなら 우리는 세상을 변화시킬 수 있는 私 사람들이 たち 됩니다. は世を変えるものとなります。 세상이 우리 때문에 世が私たちのゆえに 썩어지지 않고 腐らず 세상이 우리 때문에 世が私たちのゆえに 어둠에서 벗어나 빛 가운데로 가는 거예요. 暗闇から逃れて光へと移ることで 세상은 우리의 사는 모습을 보고 변하는 世 겁니다. は私たちが生きる姿を見て変えられることであります。 어떠한 우리의 모습을 볼까요? どんな私たちの姿を彼らは見るんですか？ 첫째로 겸손해진 모습입니다. 1番目は謙遜になった姿であります。 둘째로 2番目は 열린 마음을 가지고 다른 사람을 대하는 모습입니다. 開かれた心を持って相手を接することであります。 셋째로 3番目は 진실한 모습입니다. 真実な姿であります。 넷째로 4番目は 열심히 일하는 모습입니다. 一生懸命働く姿であります。 다섯째로 5つ目は 믿을 만한 신뢰성이
보이는 삶입니다. 信じることができる信頼性が見えることであります。 여섯 번째로 6番目は 남의 험담을 하지 않는 모습입니다. 他の人々の悪口を言わない姿であります。 일곱 번째로 7番目は 다른 사람을 세워주고 격려해주는 모습입니다. 他の相手を立ててあげて励ます姿であります。 여덟 번째로 8番目は 이기적이 아닌 모습입니다. 自己中心なそういう姿ではありません。 그리고 끝으로 最後は 성령의 9가지의 열매를 맺히는 모습입니다. 聖霊の5つのその実を結ぶ姿であります。 여러분의 교회가 皆さんのその教会が 여러분 교회의 이름이 皆さんの教会の名前の通り Love, Joy and Peace임을 감사합니다. ラブ、ジョイ、ピースその教会の名前であることも感謝いたします。 이렇게 정말로 여러분들이 Love, Joy, Peace의 모습을 세상에 보여주면 여러분은 세상을 변화시킵니다. 皆さんが本当に教会の名前の通りにラブ、ジョイ、ピースその姿を見せるならこの世は変えられます。 그리고 우리들의 행위를 보고서 세상 사람들은 하나님을 찬양할 겁니다. 私たちの行いを見て私たちの姿を見て世の人々は神様を褒めたたえることです。 우리만 여기 모여서 그냥 찬양만 하고 끝나는 것이 아니라 私たちがこ 세상이 の世の中で集まって賛美して終わることではなく世が 우리의 모습을 보고 私たちの姿を見て 우리를 그렇게 만들어주신 私たちをこのように作ってください 하나님을 찬양한다는 神 거예요. 様を賛美することであります。アメン。 저는 마르틴 루터 킹과 같은 사람이 되기를 원해요. 私はマルティン・ルター・キングっていうその方になりたいと願います。 그리고 여러분도 그런 사람이 되기를 また 원합니다. 皆さんもそのような方になってほしいと願います。 마르틴 루터 킹 목사님은 그가 피살되기 2달 전에 マルティン・ルター・キングのその方が殺害されるその前に 1968년 2월 4일 1964年2月4日 에베니저 침례교회에서 다음과 같이 설교했습니다. バプティストその教会でこのような説教をしました。 나는 私は 남겨놓고 갈 돈도 없습니다. 残しておくそのお金もありません。 오직 ただ 나는 私は 헌신적인 삶을 남겨두고 가기를 원합니다. 献身的なその人生だけを残していきたいと願っています。 만일 내가 もしも私が 말과 노래로 言葉と歌で 어떤 사람을 기쁘게 해줄 수 있다면 ある方を喜ばせることができるなら 만일 내가 もしも私が 어떤 사람에게 ある方に 당신은 지금 길을 잘못 가고 있어요 라고 아나타와 깨닫게 해줄 수 있다면 今道を間違っていますと悟らせることができるなら 만일 내가 もしも私が 기독교인으로서 할 책임을 지금 감당하고 있다면 キリスチャンとしてのその責任をちゃんと全うしていったとしたら 만일 내가 もし私が 악한 세상이 구원을 받도록 조금이라도 공헌을 하고 있다면 悪いこの世の中が救われるために少しでも助けになっているなら 만일 내가 もしも私が 나의 주인이신 私の主人である 예수님의 복음을 イエス様のその福音を 세상에 펼칠 수 こ 있다면 の世で伝えることができるなら 나의 일생은 私の人生は 무가치한 허사가 아닐 것입니다. 本当に虚しく終わることではありません。 그렇게 마르틴 루터 킹 목사는 설교했습니다. そのようにメッセージを伝えました。 할렐루야. ハレルヤ。 우리의 시작이시여 私の始めであり 길이신 また道であり 하나님께 道である神様に 우리 다 같이 하나님께 감사와 찬양과 영광을 私たちが賛美と感謝と기도하겠습니다. お祈りします。